네, 유튜브 시청자 여러분들 반갑습니다. 노진구다입니다. 캠으로 오랜만에 돌아온 것 같기도 하고 모르겠는데 아무튼 자, 오늘 해볼 것은 무엇이냐? 자, 요즘 유튜브 보면은 또 우결이 많지 않습니까? 우결이 또 요즘 유튜브 보면 막 우결 겁나 많아가지고 막 우결도 있고 막 우결 했다가 막 진결로 간 사람들도 있고 그래가지고 저도 한번 우결을 해보고 싶어서 예, 이렇게 켰고요. 녹화를. 자, 일단 우결하기 전에 상대 먼저 찾아야겠죠? 자, 한번 상대를 먼저 찾아보겠습니다. 자, 여기 디스코드 보시면요. 예, 여성분들도 계시고 남성분들도 다 계시는데 자, 한번 여기서 에브리원으로 한번 우결할 상대를 찾아봅시다. 자, 저랑 우결할 여성분. 어씨, 어씨, 여성분 이 있으십니까? 라고 하면 안 되고, 아, 조금 더 적극적으로 갑시다. 여성분 구합니다. 자, 보냈습니다. 좋아. 당당하게. 자, 이제 한번 기다려 봅시다. 이 위에 있는 거 위에 그거 녹화니까 저건 지워드릴게요. 조금 거슬릴 수도 있으니. 자, 한번 봅시다. 뭐 금방 오겠죠 뭐. 에이, 저랑 우결해. 아, 아, 저랑 우결하는 거 흔치 뭐라 해야 되냐. 거의 레어? 아니 뭐래. 저랑 우결하는 거 진짜 보기 힘든데, 또 이렇게. 저 우결하는 모습 정말 못 보는데, 음, 정말 자세하게 잘 대해주는데, 이런, 제가 또, 예? 정말, 뭔가 양심 찔리니까 말하진 않겠습니다. 더 이상. 양심 찔려. 자, 일단 기다려보겠습니다. 뭐, 오겠죠, 뭐. 뭐, 오겠죠? 자, 한번 기다려봅시다. 아마 이거 편집으로 나갈지 모르겠는데, 편집이 아니어도, 뭐, 봐주실 거라 믿겠습니다. 편집이면은 아마 여기서 배속을, 알지? 이 앞부분에서 배속을 하는구나. 뭐, 배속해주겠죠, 뭐. 그리고 제가 이걸 이렇게 말을 안 하면요. 마이크 잡음이 심하게 들릴 수도 있어요. 근데 이거 잡음이 들릴 수밖에 없는 게 컴퓨터가 안 좋은 컴퓨터기 때문에 이게 설정을 해도 다 들려요, 잡음이. 저도 설정을 이걸 다 해놨기 때문에 잡음 안 하려고 설정을 다 해놨기 때문에 해봤지만 예, 잡음이 사라지질 않습니다. 열심히 노력해봤는데. 자, 저희가 현재 떠들고 있는 사이 벌써 4분이 지났고요. 벌써 4분이 지났어요, 영상. 예. 이제 현재 4분 8초를 지나고 이거 8초 지나고 있는데 지금 현재 제 컴퓨터는요, 다행히 아무것도 안 켜놔서 컴퓨터가 안 좋다고 해가지고 뭐 이거 엑스스플리트 렉 걸리시냐라는 분들도 있을 것 같아서 말씀드리지만 뭐 안 좋진 않아요. 예. 지금 현재 뭐 컴퓨터가 뭐 죽어가고 있냐라는 분들도 있을 것 같아서 말씀드리지만 지금 현재 엑스스플릿을 켰고 녹화를 켰는데요. CPU가 현재 21% 사용 중이라서 21%? 예, 19%에서 24% 왔다리 갔다리 하고 있고요. 이제 GPU 같은 경우엔 예, 그래픽 카드라고 하죠. 이제
제가 GT 630을 쓰는데 컴퓨터가 이 컴퓨터는 현재 36% 사용 중, 36%에서 35%를 잡아먹고 있고요. 이게 메모리가 2000 정도 되네요. 뭐 아무튼 현재 이렇게 얘기하는 사이 또 5분이 지났습니다. 음. 댓글이 왔는데 쯧됐네요. 자, 첫 번째 댓글 봅시다. 자, 구합니다. 비웃네요. 저랑 그렇게 우결하기가 싫었나. 참. 아니, 여성분이 없어서 그런가. 솔직히 여러분들한테 말씀드리자면요. 자, 제 캠 치워드릴게요. 자, 여긴 성별이 나눠져 있어요. 여성분이 몇 명 있고, 뭐 몇 명이 없는지. 남성분이 몇 명 있고, 몇 명이 없는지. 자, 구별되어 있기 때문에 제가 캠을 치워드릴게요. 현재 접속되어 있는 여성분을 제가 말씀드리자면, 아니, 말씀이래. 보여드리자면, 어딨어? 이렇게 두 명이 있는데, 이거 아마 편집으로 안 올라갈 것 같아요. 예, 이건 편집으로 안 올라갈 것 같기 때문에 여러분들이 그냥 알아서 들으세요. 예, 왜 편집을 안 하냐고요? 귀찮아요. 여러분들이 편집을 기다리신 분들도 있을 것 같아서 말씀드리지만, 예, 이 영상은 무편집으로 올라가고요. 편집 영상은요, 제가 새로 마이크를 샀어요. 6,600원짜리. 이제, 어디에서였지? 까먹었다. 잠시만요. 어디에서였는지 까먹었는데, 이건 자막이 없을 거고, 일단 이 영상은 자막이 없을 거고, 그건 알아두시고, 제가 그 마이크 6,600원 산 데가 일단은 찾아봐야 돼서 일단 찾아볼게요. 기다려보세요. 저도 그거를 자세히 보진 않아서 한번 일단 보도록 하겠습니다. 기다려보세요. 어디 있냐? 어디 있어? 이거에다가 쭉 아마 내가 아는 회사였던 걸로 기억하는데, 아 여기 있네. 제가 산 마이크가요, 이제 코비 CM P25라는 이제 마이크인데요. 콘덴싱이래. 아이씨, 광고 주세요. 아무튼 콘덴서 마이크인데요. 자, 여러분들한테 살짝 보여드리자면요, 이번에 새로 온 마이크를 보여주고 싶은데, 아, 보여주려고 했지만 아쉽게도, 예, 보여주면 재미가 없겠죠? 예, 보여주면 재미가 없을 것 같기 때문에 미리 보기 방지로 보여드리진 않겠습니다. 그래서 편집 영상 언제 올라가냐? 바로 마이크 언박싱 할 때 이제 올라갈 거니까, 예, 그때 한번 그때 아마 편집이 올라갈 거예요. 그때 뭐 재밌게 보시면 되겠습니다. 자, 일단은 현재 8분이 되었어요. 예, 슬프네요. 없네요. 음. 참고로 이거는 부금도 없을 거예요, 아마. 제가 아마 없어가지고 부금이 저작권이 있는 부금들밖에 없기 때문에 아마 저작권이 걸리지 않을까. 그러면 다음 영상에서 보도록 하죠.